이걸 나만 모르고 있었네. 다루마 자동먼지 비움 무선 청소기가 그렇게 좋다길래 바로 가져와 봤음. 소경량이라 손목에 전혀 부담이 없고 흡입력도 엄청남. 카펫, 마룻바닥, 소파 틈새까지 깔끔하게 청소 가능해서 스트레스가 싹 날아감. 에코스테이션에 꽂기만 하면 먼지가 자동으로 비워져서 손에 먼지 묻을 일도 없음. 디자인도 심플하고 세련돼서 인테리어와 찰떡궁합임. 사용하기 쉬운 무선 청소기를 원하는 사람에게 딱인 듯. 마음에 드니깐 별 5개.